అస్సలాముఅలైకుం. హాయ్, హలో అండి, నమస్తే, వెల్కమ్ టు బిర్యానీ కబాస్ క్లౌడ్ కిచెన్. ఈరోజు 13 మెంబర్స్కి బల్క్ ఆర్డర్ వచ్చిందండి. కాంప్లిమెంటరీగా గులాబ్ జామ్ కూడా ఇస్తున్నాము. సో ఇది కాంప్లిమెంటరీ అండి, దీనికి ఏం కాస్ట్ ఏమి ఉండదు. సో మేము ప్యూర్లీ హోమ్ మేడ్ మసాలా తోటే, మొత్తం ఫ్రెష్లీ ప్రిపేర్డ్ హోమ్ మేడ్ మసాలాని వాడతామండి. కంప్లీట్గా ఇంట్లోనే ప్రాసెస్ చేస్తాము. ప్యూర్ హోమ్ బేస్డ్ బిర్యానీ. సో స్విగ్గీ జొమాటోలో కూడా 5 స్టార్ రేటింగ్ తోటి నడుస్తుందండి. చాలా బాగుంది బిర్యానీ, రేటింగ్ బాగుంది, సపోర్ట్ బాగుందండి. సో మీకు కూడా ఇలాంటి ఏదైనా చిన్న పార్టీస్కి కానీ అలాంటివి ఉంటే మాకు స్క్రీన్ మీద కనిపించే నెంబర్కి కాంటాక్ట్ అవ్వండి. థ్యాంక్ యూ అండి. లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి అండి. థ్యాంక్ యూ సో మచ్.